టేస్టీ అండ్ హెల్దీ స్నాక్స్ అటుకుల స్నాక్స్ తయారీ విధానం నేర్చుకుందాం. ఇప్పుడు తయారీ విధానం చూద్దాం. ముందుగా స్టవ్ వెలిగించుకుని మూకుడు పొయ్యి మీద పెట్టుకుని మూకుడు వీటెక్కిన తర్వాత కొంచెం ఆయిల్ వేసుకోండి. ఆయిల్ వీటెక్కిన తర్వాత పల్లీలు వేసుకొని నేను తక్కువగా క్వాంటిటీ తీసుకున్నానండి. పల్లీలు ఎక్కువగా ఇష్టపడే వాళ్ళు ఎక్కువగా వేసుకోవచ్చు. పల్లీలు వేగేంత వరకు సిమ్లో పెట్టి కలిపి కొంచెం కలర్ చేంజ్ అయిన తర్వాత స్లోలో పెట్టుకుని వేపుకుంటే మీడియం ఫ్లేమ్లో వేగుతాయండి. హై ఫ్లేమ్లో పెట్టేస్తే త్వరగా మాడిపోతాయి. ఇవి వేగిన తర్వాత ఒక బౌల్లోకి తీసేసుకోండి. పల్లీలు తీసేసుకున్న తర్వాత ఇంకొంచెం ఆయిల్ యాడ్ చేసుకొని, అంటే కొంచెం నేను అటుకులు కొంచెం డీప్ ఫ్రైడ్ చేస్తానండి. దానికి కొంచెం ఎక్స్ట్రా ఆయిల్ పడుతుంది. ఇప్పుడు అటుకులు వేసుకొని స్కూల్ నుంచి పిల్లలు వచ్చేటప్పటికి త్వరగా అప్పటికప్పుడు చేసుకునే ఈజీ స్నాక్స్ అండి. ఇది ఎక్కువ టైం పట్టదు, టేస్టీ అండ్ హెల్దీ. హై ఫ్లేమ్లో పెట్టకూడదండి. హై ఫ్లేమ్లో పెడితే మాడిపోతాయి త్వరగా. ఇప్పుడు క్రిస్పీగా అటుకులు వేగిపోయాయండి. కొంచెం చూడండి, కొంచెం కలర్ చేంజ్ అవని అటుకులు. ఇప్పుడు మనం కరివేపాకు రెబ్బలు 3 రెబ్బలు తీసుకున్నానండి. పిల్లలు కరివేపాకు కూరలో గట్రా తినాలంటే తీసి పాడేస్తారు కదండి. అలా తినడం మానేస్తారు. అలా ఇలా డీప్ ఫ్రై చేసుకుంటే పిల్లలు తినడానికి స్నాక్స్లో కలిసిపోతుందండి. ఇప్పుడు చిటికెడు పసుపు, కారం మీకు ఎక్కువ కావాలనుకుంటే ఎక్కువ, తక్కువ కారం పెడితే మీరు ఎంత క్వాంటిటీ కారం తింటారో దాన్ని బట్టి వేసుకోండి. మేమైతే కొంచెం కారంగానే తింటారండి మా ఫ్యామిలీలో. ఇది కొంచెం 3 స్పూన్స్ కారం వేసాను. వేసిన తర్వాత ఒకసారి మొత్తం అంతా మిక్స్ చేసుకోండి. ఇప్పుడు టేస్ట్కి సరిపడా సాల్ట్ వేసుకున్నప్పుడు చూసుకుని వేసుకోండి. ఒకసారి వేసేసుకుంటే ఎక్కువైపోతుంది. దీంట్లో మీరు ఒక పల్లీలే కాకుండా జీడిపప్పు, పుట్నాల పప్పు, వేరే మీ ఇష్టం అండి. మీకు ఏది కావాలనుకుంటే అది వేసుకోవచ్చు. నేను ఒక పల్లీలు ఒకటే తీసుకున్నానండి. పుట్నాల పప్పు మా పిల్లలు తినరు. స్లోలో పెట్టుకుని మంట సిమ్లో పెట్టుకుని బాగా కలుపుతూ వేపుకోవాలండి. ఇప్పుడు మనం వేయించి పక్కన పెట్టుకున్న పల్లీలు వేసుకున్నామండి. చూడండి, ఇలా మంచి కలర్ వచ్చినాయి. ఏగి మంచి స్మెల్ కూడా వస్తుందండి. ఇప్పుడు మనం దీనిపైన కొంచెం చాట్ మసాలా చల్లుకుందామండి టేస్ట్ కోసం. మీ ఇష్టం అండి, అది కావాలంటే వేసుకోవచ్చు, లేకపోతే లేదు. కంపల్సరీ అయితే కాదు.
ఇప్పుడు చాట్ మసాలా వేసిన తర్వాత బాగా అంతా ఒకసారి మిక్స్ చేసుకోండి. మిక్స్ చేసిన తర్వాత స్టవ్ ఆఫ్ చేసి అటుకులు మొత్తం ఒక ప్లేట్లోకి తీసుకోండి. ప్లేట్లో ఒక టిష్యూ పేపర్ వేసుకుని దాంట్లోకి తీసుకుని పక్కన పెట్టుకుంటే ఇందులో ఉన్న ఎక్స్ట్రా ఆయిల్ ఏమన్నా ఉంటే అది కొంచెం టిష్యూ పేపర్ అబ్జర్వ్ చేసుకుంటుందండి. టిష్యూ పేపర్లో తీసుకుని ఆ అటుకులు మిక్చర్ సర్వింగ్ ప్లేట్లోకి సర్వ్ చేసుకోండి. ఓకేనండి, మన ఎంతో టేస్టీ అండ్ హెల్దీ అటుకులు మిక్సర్ రెడీ అయిపోయింది. మీకు కనుక ఈ రెసిపీ నచ్చినట్టయితే ఈ వీడియోని లైక్ చేయండి. మరిన్ని రుచికరమైన వంటల కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.